హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అందరికీ నమస్తే అండి. మీరు కనుక నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయండి. సో ఫ్రెండ్స్, ప్రీవియస్ వీడియోలో మనం బోట్ నెక్ విత్ ప్రిన్సెస్ కట్ బ్యాక్ బటన్స్ ఏ విధంగా కట్ చేసుకోవాలో చూసాం కదా. ఈ వీడియోలో అది ఏ విధంగా స్టిచ్ చేసుకోవాలో చూద్దాం. సో ఫస్ట్ వచ్చేసి మనం లైనింగ్ అండ్ మెయిన్ ఫ్యాబ్రిక్ రెండు కూడా ఒకదానికొకటి అటాచ్ చేసుకోవాలన్నమాట. ప్రీవియస్గా కట్ చేసుకున్నాం కదా లైనింగ్, అదేవిధంగా మెయిన్ ఫ్యాబ్రిక్ రెండు అటాచ్ చేసేసుకుని ఏమైనా ఎక్స్ట్రాస్ ఉంటే అవన్నీ కూడా నీట్గా కట్ చేసేసుకుని ఈ విధంగా పెట్టుకోవాలి. నెక్స్ట్ వచ్చేసి మనం ఫ్రంట్ కుట్టుకోవాలి. ఫ్రంట్ వచ్చి ఇక్కడ మనకి 3 పీసెస్ వస్తాయి. మెయిన్ మధ్యలో ఒక పీస్ ఉంటుంది, అటు ఇటు చిన్న పీసులు వస్తాయి. ఇవి మూడు కూడా అటాచ్ చేసుకోవాలి. మనం ఇది ఒకసారి నీట్గా చూసుకోవాలి. ఈ విధంగా రాంగ్గా అటాచ్ చేస్తే మీకు ఈ విధంగా వస్తుంది. కొంచెం కన్ఫ్యూజ్ అవుతారు. కన్ఫ్యూజ్ అవ్వకుండా మీరు కరెక్ట్గా ఈ హ్యాండ్ ఈ విధంగా మ్యాచ్ అయ్యేలాగా ఫ్రంట్ పార్ట్ అటాచ్ చేసుకోవాలి. ఫ్రంట్ అటాచ్ చేసుకున్నాక నెక్స్ట్ ఇక్కడ చూస్తే మీకు ఫ్రంట్ యాక్ పీస్ వస్తుందండి, ఓపెన్ రాదు. మీకు బ్యాక్ వచ్చేసి ఓపెన్ వస్తుంది. మీరు కావాలనుకుంటే ఫ్రంట్ కూడా ఓపెన్ పెట్టుకుని కుట్టుకోవచ్చు. సో ఇది బ్యాక్ ఓపెన్ కాబట్టి బ్యాక్ ఓపెన్ వస్తుంది. ఫస్ట్ మనం ఫ్రంట్ కుట్టుకుందామండి. ఫ్రంట్ చాలా ఈజీ, నార్మల్ బ్లౌజ్ కన్నా కూడా చాలా ఈజీ అండి. షేపులు కుట్టడం అది ఏమీ ఉండదు, జస్ట్ ఇవి అటాచ్ చేసేసుకుంటామే అనమాట. సో మీరు లెఫ్ట్ది లెఫ్ట్, రైట్ది రైట్ కరెక్ట్గా చూసి పెట్టుకోవాలి. పెట్టుకుని ఫస్ట్ ఏం చేయాలి అంటే పైనుంచి స్టార్ట్ చేయాలి. కింద నుంచి కుట్టకండి, పైనుంచి కుట్టండి. పైనుంచి కుట్టి ఇక్కడ రౌండ్ ఉంటుంది కాబట్టి కొంచెం కేర్ఫుల్గా ఆ రౌండ్ ఇక్కడ ముడతలు ఏమి పడకుండా కరెక్ట్గా స్టిచ్ చేసుకోండి. స్టిచ్ చేసుకుంటే మీకు కింద కొంచెం క్లాత్ మిగులుతుంది, అది మనం కట్ చేసేసుకోవచ్చు. ఇదే విధంగా రెండు కూడా మీరు స్టిచ్ చేసుకోవాలి. సో ఇక్కడ చూసారు కదా, నేను స్టిచ్ చేసేసాను. చాలా నీట్గా వస్తుందండి. మీకు సింగిల్ స్టెప్ శారీస్ కానీ కొంచెం పల్చగా ఉండే శారీస్ కానీ చాలా బాగుంటుంది ఫ్రంట్ ప్రిన్సెస్ కట్ ఈ విధంగా కుట్టుకుంటే. ఇక్కడ నేను ముందుగా చెప్పాను కదా కొంచెం క్లాత్ మిగులుతుందని. ఆ క్లాత్ని మీరు ఏం చేస్తారంటే ఈ విధంగా లెవెల్ చేసుకోండి. కరెక్ట్గా ఫ్రంట్ అంతా కూడా ఈక్వల్గా ఉండేలాగా కట్ చేసుకోండి. కట్ చేసుకుంటే ఫ్రంట్ రెడీ అయిపోయింది. ఇంతకు మించి ఏముండదు అనమాట. కింద క్లాత్ తిప్పుకుంటే సరిపోతుంది. నెక్స్ట్ నెక్ అది కూడా మనం తర్వాత కుట్టుకోవచ్చు. ఫ్రంట్ అయిపోయింది కాబట్టి పక్కన పెట్టుకోండి. నెక్స్ట్ బ్యాక్ సైడ్ కూడా చాలా ఈజీ. జస్ట్ మీరు నెక్ కుట్టుకోవడం, ఆ రౌండ్ కుట్టుకోవడం. ఫ్రంట్ మనం ఓపెన్ వచ్చినప్పుడు ఏ విధంగా కుట్టుకుంటామో పట్టి వేసి కుడతాం కదా, అదేవిధంగా బ్యాక్ సైడ్ కూడా మనం ఒక పెంపుడు పట్టి, తిప్పుడు పట్టి అంటారు, ఆ రెండు కూడా వేసుకొని మనం స్టిచ్ చేసుకోవాలి. అయితే మనం ఈ రౌండ్ నెక్ వచ్చింది కదా, అది కుట్టుకోవడం చాలా రకాలుగా కుట్టుకోవచ్చండి. మనం ఎన్ని రకాలుగానో కుట్టుకోవచ్చు అనమాట. ఇక్కడ వచ్చేసి నేను ఏం చేస్తున్నానంటే క్రాస్ పీసులతో కూడా కుట్టుకోవచ్చు, లేదా మనకి కాన్వాస్ పేపర్ ఉంటుంది కదా, దాంతో కూడా స్టిచ్ చేసుకోవచ్చు. మీకు ఏ విధంగా నచ్చితే ఆ విధంగా స్టిచ్ చేసుకోండి. నేను వచ్చేసి ఇక్కడ నార్మల్గా ఒక క్లాత్ తీసుకున్నాను, లైనింగ్ క్లాత్. మీరు లైనింగ్ క్లాత్ తీసుకుని అది ఈ విధంగా పెట్టుకుని దానికి ఏం చేయాలంటే దాని మీద రైట్ సైడ్ లోపలికి ఉండేలాగా, లైనింగ్ క్లాత్ మీద రైట్ సైడ్ ఉండేలా పెట్టుకోవాలి. రాంగ్ సైడ్ పైకి ఉండాలి. ఈ విధంగా దానికి సరిపడా పీస్ తీసుకుని ఒక 1/2 ఇంచ్ డిస్టెన్స్లో ఈ విధంగా కుట్టు వేసుకోండి. కుట్టు వేసుకున్నాక ఏం చేయాలి అంటే అది కట్ చేసి మనం డైరెక్ట్గా పీస్ తిప్పేయచ్చు అనమాట. ఎక్కువగా మనం డ్రెస్సులకు వేసుకుంటాము, అదేవిధంగా మీరు బక్రం కూడా యూస్ చేసి స్టిచ్ చేసుకోవచ్చు. సో ఈ విధంగా స్టిచ్ చేసుకోవాలి. మీరు ఇక్కడ చూస్తే కనుక నేను రెండు కూడా స్టిచ్ చేసేసాను, రెండు రౌండ్లు కూడా స్టిచ్ చేశాను. స్టిచ్ చేసాక ఏం చేయాలంటే మనం నీట్గా ఫస్ట్ కట్ చేసేసుకోవాలి. సో ఈ విధంగా కట్ చేసుకోవాలి. కట్ చేసుకున్నాక మిగిలిన క్లాత్ ఉంది కదా, ఈ క్లాత్ని ఒక 1 ఇంచ్ డిస్టెన్స్లో కట్ చేసుకోవాలి. మనకి క్రాస్ పీసులతో కూడా కుట్టుకోవచ్చండి, మీకు ఎలా నచ్చితే అలా కుట్టుకోవచ్చు. ఈ విధంగా కుట్టుకోవడం వల్ల ఏంటంటే కొంచెం రౌండ్లు ఎక్కువ తిరిగినప్పుడు మనకి క్రాస్ పీస్ కన్నా ఈ విధంగా కుట్టుకుంటే పర్ఫెక్ట్గా రౌండ్ వస్తుందన్నమాట. ఈ విధంగా స్టిచ్ చేసుకోవాలి. నెక్స్ట్ ఇది కూడా సేమ్ అలాగే కట్ చేసుకోవాలి. ఇలా కట్ చేసాక నెక్స్ట్ ఏం చేయాలి అంటే ఈ రౌండ్ మనకి పర్ఫెక్ట్గా తిరగడానికి సిజర్స్తో మనం నాట్లు పెట్టుకోవాలన్నమాట. ఈ విధంగా రౌండ్ ఎక్కడైతే ఉందో అక్కడ చిన్న చిన్న నాట్ల కింద ఈ విధంగా కట్ చేసుకోవాలి. కట్ చేసినప్పుడు కొంచెం కేర్ఫుల్గా కట్ చేసుకోండి. కొంచెం ఎక్కువ కట్ చేశారంటే లోపలికి కట్ అయిపోతే మనకి ఆ నెక్ అనేది చిరిగిపోతుంది. సో కొంచెం కేర్ఫుల్గా కట్ చేసుకుని నెక్స్ట్ ఏం చేయాలంటే డైరెక్ట్గా ఫ్యాబ్రిక్ని ఈ విధంగా ఫోల్డ్ చేసేయాలి, లోపలికి ఫోల్డ్ చేసేసుకోవాలి.
ఈ విధంగా ఫోల్డ్ చేసేసుకోవాలి. ఫోల్డ్ చేసేసుకున్నాక ఇక్కడ మనం కొంచెం మడత పెట్టి కుట్టుకొని చేతి కుట్టు వేసుకుంటే సరిపోతుంది. సో చూసారు కదా, ఈ విధంగా ఫోల్డ్ చేసుకుని కుట్టుకోవాలి. ఫోల్డ్ చేసుకున్నాక ఇక్కడ ఒక కుట్టు వేసుకోవాలి. కుట్టు వేసుకుని లోపల చేతి కుట్లు వేసుకుంటే కరెక్ట్గా వస్తుందన్నమాట. ఇదే విధంగా రెండు కూడా స్టిచ్ చేసుకోవాలి. ఇక ఒకసారి చూపిస్తా. నేను స్టిచ్ చేసేసానండి. చూసారు కదా, చాలా నీట్గా వచ్చింది. రౌండ్ అనేది ఈ విధంగా కుట్టుకుంటే పర్ఫెక్ట్గా తిరుగుతుందనమాట. వెనక సైడ్ కూడా నేను ఫోల్డ్ చేసి కుట్టేసాను ఆ ఫ్యాబ్రిక్ని. ఫోల్డ్ చేసి కుట్టుప్పుడు మనం నీడిల్ తీసుకుని చేతి కుట్టు వేసుకుంటే మనకు అక్కడ స్ట్రాంగ్గా ఉంటుందన్నమాట. ఇక్కడ వరకు అయ్యాక నెక్స్ట్ ఏం చేయాలి అంటే మనం హుక్స్లు వేసుకునే చోట మనం స్టిచ్ చేసుకోవాలి. ఈ రెండు స్టిచ్ చేసుకోవాలి. ఇవి ఎలా స్టిచ్ చేసుకోవాలంటే మీరు సేమ్ ఫ్రంట్ ఎలా స్టిచ్ చేసుకుంటారో బ్యాక్ కూడా అలాగే స్టిచ్ చేసుకోవాలి. దానికి సరిపడా క్లాత్ తీసుకోవాలి. క్లాత్ తీసుకుని ఒక 1.5 ఇంచ్ వెడల్పులో తీసుకుని ఈ విధంగా లోపలికి ఫోల్డ్ చేసి కుట్టేసుకోవాలన్నమాట. మనం నెక్ ఏ విధంగా కుడతాం ఆ విధంగా. నెక్స్ట్ లోపల కూడా మడత పెట్టి స్టిచ్ చేసుకోవాలి. ఇది మనం హుక్స్లు పట్టి. అదేవిధంగా తాళ్ళు వేసుకోవడానికి పెంపుడు పట్టి కుడతాము. దీన్ని ఏ విధంగా స్టిచ్ చేసుకోవాలంటే ఇది కొంచెం పెద్ద పీస్ తీసుకోండి. ఒక 2 ఇంచెస్ 2.5 ఇంచెస్ పీస్ తీసుకుని దానికి కరెక్ట్గా ఎంత ఉందో అంతే మనం పై ఫ్యాబ్రిక్ అంటే మెయిన్ ఫ్యాబ్రిక్, లైనింగ్ కాకుండా మెయిన్ ఫ్యాబ్రిక్ కూడా తీసుకోవాలన్నమాట. ఇది ఎందుకు తీసుకోవాలంటే మనం అందులో కలిసిపోయేలా కుట్టుకోవాలి. తాళ్ళుకి వేసుకునేది క్లాత్ మనం ఎప్పుడు కూడా పైకి మనకి లైనింగ్ కనిపించకుండా కుట్టుకోవాలి. సో దానికోసం మనం ఈ విధంగా కుట్టుకుని ఇక్కడ పెట్టి ఇక్కడ ఫస్ట్ ఒక 1/2 ఇంచ్ డిస్టెన్స్లో కుట్టు వేసుకుంటాం. కుట్టు వేసుకుని దాన్ని ఎక్స్టెండ్ చేసుకుంటాం అన్నమాట. ముందుదైతే మనం డైరెక్ట్గా తిప్పేసాం కదండి. ఇక్కడ వచ్చేసి మనం ఈ విధంగా ఎక్స్టెండ్ చేసుకోవాలి. ఒక 1 ఇంచ్ ఎక్స్టెండ్ చేసుకుంటాం. ఎక్స్టెండ్ చేసుకుంటాం వల్ల మనకి ఏంటంటే అది పర్ఫెక్ట్గా వస్తుంది. మనకి తాళ్ళు హుక్స్లు పెట్టుకున్నప్పుడు మనకి నీట్గా ఉంటుంది. సో ఈ విధంగా మనం మెయిన్ ఫ్యాబ్రిక్ వేయకుండా లైనింగ్ మాత్రమే వేస్తే అంత నీట్గా కనిపించదు అనమాట. ఇక్కడ కుట్టాక ఒకసారి చూడండి నేను ఏ విధంగా ఎక్స్టెండ్ చేశానో. మనం ఫ్రంట్ ఏ విధంగా ఎక్స్టెండ్ చేసుకుంటామో సేమ్ అనమాట. ఫ్రంట్ అయితే లైనింగ్ వేసినా పర్వాలేదు, బ్యాక్ హుక్స్ కాబట్టి కంపల్సరీ మనం ఫ్యాబ్రిక్ వేసుకోవాలి. ఈ విధంగా హుక్స్ పెట్టుకున్నప్పుడు మనకి ఈ విధంగా కొంచెం గ్యాప్ వచ్చినా కూడా మనకి తెలియదు. అదే మీరు ఓన్లీ లైనింగ్ వేస్తే మాత్రం మీకు అంత నీట్గా కనిపించదు, మనకు ఆ కలర్ కనిపించేస్తుంది. ఈ విధంగా బ్యాక్ అంతా అయిపోయింది కదా. ఇప్పుడు వచ్చేసి మనం రెండు కూడా ఫ్రంట్ బ్యాక్ రెండు షోల్డర్స్ అటాచ్ చేసుకోవాలి. షోల్డర్స్ అటాచ్ చేసుకున్నాక నెక్ కుట్టుకోవాలి. నెక్ మనకు నచ్చినట్టుగా కుట్టుకోవచ్చండి, మీ ఓన్ స్టైల్లో కుట్టుకోవచ్చు. నేనేం చేస్తున్నానంటే ఇక్కడ క్రాస్ పీసులు తీసుకుని స్టిచ్ చేసుకుంటున్నాను. మనం నార్మల్ బ్లౌజులు నెక్ ఏ విధంగా స్టిచ్ చేసుకుంటామో అదే విధంగా క్రాస్ పీసులు తీసుకుని నెక్ స్టిచ్ చేసుకుంటే సరిపోతుంది. ఇక్కడ చూసారు కదా, ఈ విధంగా ఒకదానికి ఒకటి అటాచ్ చేసుకుని ఇక్కడ ఈ విధంగా కుట్టుకుని ఎలా తిప్పుకుని ఎక్స్టెండ్ చేసుకోవాలి. ఆ తర్వాత దాన్ని ఈ విధంగా తిప్పుకుని మనకి చేతి కుట్లు వేసుకోవాలి. ఇది అందరికీ తెలిసిందేనండి. నెక్ అయిపోయాక ఏం చేయాలంటే హ్యాండ్స్ అటాచ్ చేసేసుకోవాలి. 2 హ్యాండ్స్ కూడా లెఫ్ట్ హ్యాండ్కి రైట్ హ్యాండ్కి అటాచ్ చేసుకోవాలి. నెక్స్ట్ మనం బ్యాక్ సైడ్ కింద పట్టీ వేసుకోవాలన్నమాట. నార్మల్ బ్లౌజ్కి ఎలా వేసుకుంటామో దీనికి కూడా వేసుకుని అదేవిధంగా డాట్స్ కూడా వేసుకోవాలి. ఫ్రంట్ సైడ్ కింద కూడా మనకి ఇక్కడ షేప్ పట్టీ రాదు కాబట్టి నార్మల్గా బ్యాక్ పట్టీ ఏ విధంగా వేసుకుంటామో అదేవిధంగా ఫ్రంట్ పట్టీ వేసుకుని ఈ విధంగా ఫోల్డ్ చేసుకుని చేతి కుట్లు వేసుకుంటే సరిపోతుంది. ఫ్రంట్ కూడా అయిపోయింది కదా, బ్యాక్ అయిపోయింది, టోటల్గా బ్లౌజ్ అంతా అయిపోయిందండి. ఇప్పుడు మనం ఫైనల్గా ఏం చేయాలి అంటే రెండు కూడా అటాచ్ చేసుకోవాలి. సైడ్స్ అటాచ్ చేసుకుంటే బ్లౌజ్ కంప్లీట్ అవుతుంది. దీనికోసం మీరు ఓల్డ్ బ్లౌజ్ తీసుకుని మిడిల్ నుంచి అటువైపు ఇటువైపు ఫ్రంట్ మెజర్ చేసుకోండి. ఈ విధంగా ఫ్రంట్ మెజర్ చేసుకుని అటువైపు ఇటువైపు ఎంత లూజ్ కావాలో మార్క్ చేసుకోండి. అదేవిధంగా ఆర్మ్ హోల్ రౌండ్ కూడా ఎంత లూజ్ కావాలో మార్క్ చేసుకోవాలి. అప్పుడు మీకు పర్ఫెక్ట్గా కుదురుతుంది జాకెట్. ఈ విధంగా మార్క్ చేసుకుని కరెక్ట్గా కుట్టు మనం ఇక్కడ వేసుకోవాలి. హ్యాండ్ లూజ్ కూడా ఎంత కావాలో మార్క్ చేసుకుని కుట్టు ఇక్కడ వేసుకుంటే మనకి బ్లౌజ్ రెడీ అయిపోతుంది. బ్లౌజ్ మొత్తం రెడీ అయిపోయిందండి. నెక్స్ట్ మనకి నెక్కి అదేవిధంగా బ్యాక్ ఫ్రంట్ కింద పట్టీకి అన్నిటికి కూడా హ్యాండ్ వర్క్ చేసుకోవాలి. చేతికుట్లు వేసుకుని నెక్స్ట్ మనం హుక్స్లు తాళ్ళు వేసుకుంటే బ్లౌజ్ అంతా కూడా రెడీ అయిపోతుంది. ఇప్పుడు మీరు చూస్తే ఫైనల్గా బ్లౌజ్ ఇదండి. ఇది వచ్చేసి ఫ్రంట్ పార్ట్ ప్రిన్సెస్ కట్ వస్తుంది, ఏక పీస్ వస్తుంది అనమాట. ఓపెన్ రాదు, బ్యాక్ ఓపెన్ వస్తుంది. ఇది ఫ్రంట్ పార్ట్.
మీరు బ్యాక్ చూసుకుంటే ఇక్కడ చిన్న హోల్ పెట్టాను నెక్ కింద. మీరు కావాలనుకుంటే ఇంకా పెద్ద హోల్ పెట్టుకోవచ్చు. మీరు అబ్జర్వ్ చేస్తే వెనక మెడ మీద ముందు మెడ కొంచెం డీప్ పెట్టుకున్నాను. మీకు ఎలా కావాలనుకుంటే మీరు అలా మోడిఫికేషన్స్ చేసుకోవచ్చు అనమాట. మీకు నచ్చినట్టు కుట్టుకోవచ్చండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.